词拼读真的没有那么难，就像我们的汉语拼音，声母找韵母，我们单词拼读也是有方法的，辅音找元音，两者要相拼，元音加辅音，各读各的音。这是我们人教 PPT 版4年级下册第一单元单词，一起跟老师来预习一下吧。First, or, floor.First floor 一楼 second floor 二楼 EA 字母组合 E T ER teacher's office 教师办公室 library 图书馆 play ground playground 操场 computer room 计算机房 art room 美术教室 music room 音乐教室 next to 紧邻在近旁 home work or 通常会发 or 但前面出现一个 w 它就会读一个长音 work homework 家庭作业 class 班级 or 40 40 way 方向。这是我们4年级下册第一单元的单词，赶紧收藏，一起来学习吧。